วิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและกึ๊ดเติงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า ปะกั๋นในวันพฤหัสบดีตี้ 27 เดือนกันยายน 2565 เจ้า วันนี้เจ้าคุณผู้ชม ปาคุณผู้ชมมาแอ่วนอกสถานตี้เจ้นเกยนะเจ้า กู้วันพฤหัสและวันศุกร์ ทีมงานเฮาจะปาออกมาแอ่วนอกสถานตี้กั๋นนะเจ้า ดีเจปาแอ่ว อู้ไปเรื่อย เรื่อยๆ หื้อได้สาระนะเจ้า ในวันนี้เฮามากั๋นตี้วัดถ้ำเง้านะเจ้า วัดถ้ำเง้า อำเภอแม่เสลียง จังหวัดแม่ฮ่องสอนเจ้า คุณผู้ชมและคุณผู้ฟัง ตี้นี่ขี้ดินเปิ้นแดง เห็นก่อว่านี่คือความเป๋นธรรมชาติแต๊ๆ เลยนะเจ้า ยังสวรรค์บนดินอั้นนะ คุณผู้ชมและคุณผู้ฟังเจ้า ปะ เฮาปากั๋นไปแอ่ว กั๋นไปแอ่วผ่อกอยนะเจ้า ว่าตี้นี่มีอะหยังดีจาใดพ่อง เจิญเจ้า เจิญเจ้า ไปแอ่วตวยกั๋นเจ้า อ้อ เดี๋ยวก่อนจะไปนะเจ้า ในวันนี้นอกจากข้าเจ้าดีเจคำเพชรแล้ว มีผู้ติดตามมาตวยกั๋นนะเจ้า มาจากจังหวัดเจียงใหม่ ผอ.สามารถ มณีเลิศ และคุณครูสุทิน มณีเลิศนะเจ้า เดินตางมาจากจังหวัดเจียงใหม่ แล้วก็มาแวะทักทายกับพี่ปอง ชนะนันท์ เจ้าของพื้นตี้ ปาแอ่วตวยเจ้า ไปมาก่อเจ้า อ๋อ สวัสดีครับ อันน้องไก่ ดีเจไก่ เพชรหทัย บ่เกยมาแต๊ครับ วัดถ้ำพระ หรือวัดถ้ำเง้าเนี่ยนะครับ เพราะว่าสมัยก่อนนี่เกยมาต๋อนเปิ้นบ่สร้างเตื้อ มันเป๋นแค่หินผาเนาะ ต๋อนนั้นเปิ้นฮ้องว่าวัดถ้ำเง้า บ่ได้ บ่ได้ครับ ต๋อนนี้เห็นว่าสวยงามมากนะครับ เพิ่งขึ้นมาเยือนเป๋นครั้งแรกตี้เปิ้นสร้างสำเร็จ ตี้ค่อนข้างจะสมบูรณ์ครับ อำเภอแม่เสลียง จังหวัดแม่ฮ่องสอนนะ โดยการนำท่องเที่ยวของดีเจเพชรหทัย ดีเจน้องไก่ และนักข่าวสาวไทยรัฐประจำแม่ฮ่องสอนครับ โอ้ พญานาคก็สวย เอาพญานาคหน่อย ดีเจคำเพชร ต้องขออภัย เพราะว่าดีเจคำเพชรเนี่ย ถ้าออกมหานคร เชียงใหม่มหานครน่ะ เขาก็เป๋นดีเจคำเพชร แต่ถ้าอยู่แม่สะเรียงก็ดีเจไก่ ดีเจน้องเพชรหทัย ชัยสารวินนะครับ ก็เป๋นคนคนเดียวกั๋นนะครับ เป๋นดีเจตี้มีความสามารถ มากความสามารถ สามารถนำเที่ยวได้นะครับ ในแม่สะเรียงเนี่ย ไม่ว่าท่านจะมาวัดถ้ำพระนะครับ หรือว่าพระธาตุสี่จอม นำเที่ยวได้เลยนะครับ วัดถ้ำพระโบราณ หรือบางคนเปิ้นก็ฮ้องวัดถ้ำเง้า วัดดังกล่าวนี้เนาะเจ้า ได้สร้างพระอุโบสถวัดถ้ำพระโบราณ หรือวัดถ้ำเง้า เป๋นวัดธรรมยุตในอำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอน ได้ทำพิธียกช่อฟ้าไปเมื่อวันตี้ 5 มีนาคม 2560 ประวัติวัดถ้ำพระโบราณ เมื่อปี๋ 2541 ท่านอาจารย์จรัญ อภิชาโต พระภิกษุสายพระป่ากรรมฐาน ซึ่งเป๋นลูกศิษย์ของหลวงปู่สิม พุทธจาโร วัดถ้ำผาบ่อง เปิ้นก็ได้เดินตางเข้ามาแม่สะเรียง เป๋นว่าถ้ำแห่งนี้มีความวิเวก เหมาะแก่ก๋านอาศัย เจริญภาวนา จึงตัดสินใจ๋อยู่จ๋ำปรรษาตี้ถ้ำนี้จ๋นเถิงบ่าเดี่ยวเจ้า ถอดรองเท้า โทษเนี่ย ถอดรองเท้าอะ ต้องถอดหิ้วไปเนาะ โอ้ย สวยมาก เนาะ เข้ามาข้างในวิหาร สวยอลังการมากเลย ศิลปะร่มรื่น ความสงบ ความเยือกเย็น ใช่ ใช่ เนี่ย ศิลปะทุกชิ้น เสาทุกต้น จะสวยงามมาก ไหว้พระก่อนนะคะ พระวิหารก็สวยอลังการใหญ่โตมโหฬารมาก ของวัดถ้ำพระ ถ้าใครมีโอกาสก็ให้มา มาครั้งแรกก็ประทับใจแล้ว สวยมาก โล่ง ไม่ว่าจะเป็นเพดาน โคมไฟ พระพุทธรูปทุกองค์ เป็นศิลปะที่งดงามมากเลย เหมาะที่จะเป็นสถานที่สงบๆ แล้วก็ปฏิบัติธรรม มาทำบุญ ทำจิตใจให้สงบ ทั้งความสวยงามและความร่มรื่น เนี่ย เสาเนี่ยสวยทุกต้นเลยเนี่ย เขาแกะสลักอะ เป็นงานแกะสลัก เอามาติด แกะสลักไม้ใช่ไหม ใช่ คุณผู้ชมเจ้า วันนี้ข้าเจ้าปามาตี้วัดถ้ำเง้า อำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอนเจ้า มาตี้วัดฮ่มเย็นขนาดเลย เอาบุญ เอาบารมีมาแบ่งปันกั๋นนะเจ้า จะใดอยากชมความงามก็ตวยมาเน่อ เจิญเจ้า คุณผู้ชมเจ้า วันนี้นะ นอกจากข้าเจ้าดีเจคำเพชรจะมาปะแอ่วแล้วนะเจ้า ก็ยังมีทีมงานตี้มาตวยกั๋นนะเจ้า ได้ฮับเกียรติจากปี้ปอง ชนานันท์ ผู้สื่อข่าวไทยรัฐจังหวัดแม่ฮ่องสอน ผอ.สามารถ มณีเลิศ แล้วก็คุณครูสุทิน มณีเลิศ มาปะแอ่ววัดถ้ำเง้าตวยกั๋นเจ้า สวัสดีเจ้า ปี้ปอง ชนานันท์ เง้าสุวรรณ ผู้สื่อข่าวไทยรัฐจากแม่ฮ่องสอนนะเจ้า วันนี้ได้พา ผอ.สามารถกับอาจารย์สุทินเข้ามาเยี่ยมชมวัดถ้ำเง้าของอำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอนของเฮานะเจ้า วัดนี้จะเป๋นวัดที่สวยงามมาก จะอยู่เป๋นธรรมชาติบนดอยของอำเภอแม่สะเรียงนะเจ้า พอเฮาขึ้นมาบนดอยนี้แล้ว เฮาจะสามารถมองเห็นทิวทัศน์ข้างๆ ของวัดอย่างสวยงามเลยเจ้า ก็เดี๋ยวเชิญชมกันดีกว่านะเจ้า สวัสดีเจ้า ปี้ปองเจ้า ถ้าเฮาจะมาแอ่ววัดถ้ำเง้านี้ เฮาเดินทางมาจากเจียงใหม่ เฮาจะต้องมาตางใดเจ้า เจ้า หวัดดีเจ้า ถ้าเฮาเดินทางมาจากเจียงใหม่ เฮาเดินทางต๋ามถนนสาย 108 ฮอดแม่สะเรียงนะเจ้า พอมาเถิงแม่สะเรียงแล้ว เฮาบ่ต้องเข้าในอำเภอแม่สะเรียงนะเจ้า เฮาเลี้ยวขวาขึ้นมาตามถนน 108 เพื่อที่จะไปแม่ฮ่องสอน แต่บ่เถิงแม่ฮ่องสอนนะเจ้า ออกมาจากแม่สะเรียงประมาณ 4-5 กิโลเมตรเท่านั้น แล้วก็จะมีทางประตู๋วัดเข้าทางขวามือ แล้วก็สามารถขึ้นมาบนดอยแหมประมาณสัก 1 กิโลครึ่ง ก็จะเถิงบนวัดได้เลยนะเจ้า สวัสดีเจ้า สวัสดีเจ้า ข้าเจ้าสุทิน มณีเลิศเจ้า พอดีมีโอกาสมาร่วมงานเกษียณของคุณครูรุ่นน้องนะเจ้า ที่อำเภอสบเมย วันนี้น้องดีเจคนสวย ดีเจคำเพชรนะเจ้า แล้วก็น้องปอง นักข่าวไทยรัฐคนสวยเหมือนกัน ได้จวนคุณครูกับคุณครูสามารถนะเจ้า มาแอ่ววัดถ้ำเง้า แล้ววัดถ้ำเง้านี้ก็เป๋นวัดตี้รู้สึกจะมาเป๋นครั้งที่สองค่ะ ครั้งแรกยังบ่มีสิ่งก่อสร้างใดๆ นะคะ ตอนนี้มาครั้งที่สองรู้สึกว่าจะมีสิ่งก่อสร้าง แล้วก็พระพุทธรูปที่สวยงาม แปลกหูแปลกต๋านะเจ้า แต่ละชิ้นก็เป๋นตี้น่าเลื่อมใสศรัทธาเป๋นอย่างยิ่งค่ะ งานศิลปะแต่ละชิ้นบ่งบอกถึงวัฒนธรรมประเพณีอันดีงามของพุทธศาสนาของเฮาเจ้า ถ้าจะใดถ้าใผยังบ่เกยมาแอ่วตี้วัดถ้ำเง้า อำเภอแม่สะเรียงนะเจ้า ก็อยากจะขอเชิญชวนแนะนำมาทำบุญตี้วัดถ้ำเง้านี้ได้เลยเจ้า แล้วจะบ่ผิดหวังนะเจ้า สวัสดีเจ้า จะไปตางใดต่อก่อเจ้า เดี๋ยวจากวัดถ้ำเง้าแล้วก็จะล่องไปแอ่วอำเภอสบเมยค่ะ ถิ่นเก่าตี้เกยอยู่เนาะ แล้วก็จะไปพบปะกับจาวบ้านนะ คนฮู้จัก แล้วก็เพื่อนๆ ร่วมงานตี้เกยอยู่ตวยกั๋นตี้อำเภอสบเมยเจ้า วันนี้ก็ขอขอบคุณดีเจคนสวยนะคะ ดีเจคำเพชรนะเจ้า ตี้หื้อโอกาส แล้วก็ชวนคุณครูมาแอ่วตี้วัดถ้ำเง้าแห่งนี้นะคะ ก็มีความประทับใจเป็นอย่างมากเลยเจ้า ขอบคุณเจ้า ถ้ำเง้า หรือวัดถ้ำพระนะครับ พร้อมดีเจคำเพชรนะครับ แล้วก็น้องชนานันท์ ผู้สื่อข่าวไทยรัฐประจำจังหวัดแม่ฮ่องสอน ก็รู้สึกว่ามีการปรับปรุงเปลี่ยนแปลงอย่างสวยงาม สิ่งก่อสร้างเพิ่มขึ้นมาใหม่ๆ เยอะแยะเลยนะครับ สำหรับใผตี้ยังบ่เกยขึ้นมาถ้ำเง้าหรือถ้ำพระเนี่ย ขอเชิญขึ้นมาได้นะครับ ขึ้นมาสะดวกครับ ได้สองทาง ทางตรงก็ขึ้นมาตรงจุดใก้ๆ เลย ทางตรงเลยอันนั้น แต่ต้องเดินหน้อยหนึ่ง แต่ทางอ้อมนี้ก็ขึ้นมาไก๋หน้อย แต่ว่ารถเดินทางถึงจุดถึงตี้เลยนะครับ รถจะเดินทางมาถึงตี้เลย และเพื่อมากราบไหว้บูชาพระพุทธรูป แล้วก็พญานาค ซึ่งสวยงามอลังการมากนะครับ เพื่อเป็นสิริมงคลกับตัวเองและครอบครัวนะครับ ที่จะทำให้จิตใจมีความสุขสงบร่มรื่นต่อไปครับผม ณ บริเวณตี้นี่นะเจ้า วัดถ้ำพระหรือวัดถ้ำเง้า จะมีนักท่องเที่ยวมาแอ่วนะเจ้า มารีวิวนักขนาดเลยเจ้า เปิ้นว่าตั้งแต่พระอาจารย์จรัญ อภิชาโต ท่านมาพำนักอยู่ตี้ถ้ำแห่งนี้ ก็ได้มีญาติโยมนะเจ้า ได้หลั่งไหลกั๋นมาทำบุญ ท่านได้พัฒนาปรับปรุงหลายอย่างตวยกั๋น บ่ว่าจะเป๋นก๋านปรับพื้น ขยายพื้นตี้ภายในถ้ำ จัดหาพระพุทธรูป หื้อผู้คนได้มากราบไหว้ปู๋จา ต่อน้ำประปาภูเขามาใจ๊ ปรับปรุงเสนาสนะหื้อน่าอยู่น่าอาศัย ผ่อกอยเต๊อะสะอาดเรียบร้อยนะเจ้า ก่อ สวัสดีค่ะ พี่ปอง ชนานันท์ เง้าสุวรรณนะคะ นักข่าวไทยรัฐจากจังหวัดแม่ฮ่องสอนค่ะ วันนี้คือได้พาอาจารย์สุทินกับ ผอ. สามารถ มณีเลิศ มาเที่ยวชมวัดถ้ำเง้าของอำเภอแม่สะเรียงเรานะคะ วัดถ้ำเง้านี่เดินทางมาไม่ลำบากเลยค่ะ ถ้าเรามาจากจังหวัดเชียงใหม่นะคะ เราก็จะต้องมาตามถนน 108 นะคะ ฮอดแม่สะเรียง พอมาถึงแม่สะเรียงแล้ว เราก็จะพามาตามถนนที่จะขึ้นไปแม่ฮ่องสอน วิ่งมาประมาณสัก 5 กิโล แล้วก็เราจะเลี้ยว มันจะมีทางเลี้ยวเข้าตรงขวามือนะคะ จะขับรถขึ้นดอยมาอีกประมาณ 2 กิโลถึง 2 กิโลครึ่งค่ะ เราก็จะมาเห็นบรรยากาศทิวทัศน์ข้างบนที่สวยงามของวัด แล้วก็จะสามารถมองเห็นอำเภอแม่สะเรียงอยู่ข้างล่างอย่างสวยงามเลยค่ะ ยังไงขอเชิญท่านผู้ชมมาเที่ยวชมของอำเภอแม่สะเรียงจังหวัดแม่ฮ่องสอนเรานะคะ อย่างสวยงามมากเลยค่ะ ที่วัดที่นี่ คุณผู้ชมหันตวยข้าเจ้าก่อ สิ่งตี้ข้าเจ้าหัน วัดถ้ำพระโบราณหรือว่าถ้ำเง้านี้นะเจ้า มีงานศิลปะล้านนาตี้สวยงามขนาด วิวก็งาม พื้นที่กว้างขวางเนาะ ใผมาแม่สะเรียงห้ามพลาดเลยนะเจ้า ถือว่าเป๋นแหมนึ่งจุดเช็คอินตี้ต้องแวะ อย่าลืมนะเจ้า วัดถ้ำเง้า เป๋นเสมือนพุทธอุทยานล้านนานะเจ้า ด้วยศิลปะหัตถกรรมล้านนา งามแต๊งามว่าละเจ้า พ่อแม่พี่น้องตี้เข้ามาแอ่วในอำเภอแม่สะเรียง หรือว่าคนแม่สะเรียง คนจังหวัดแม่ฮ่องสอนทุกอำเภอนะครับ ตี้มาถึงแม่สะเรียงแล้ว จะไปลืมนะครับ มาแอ่ววัดถ้ำเง้าหรือวัดถ้ำพระนะครับ หนทางขึ้นก็บ่ยากนะครับ จุดเด่นตี้นี่ก็คือมีพระวิหารหลังใหญ่สวยงาม มีพระพุทธรูปหลายรูปหลายองค์นะครับ แล้วก็พญานาคจะมีทุกจุดเลย ก็แน่นอนว่าคนตี้เกิดปี๋มะโรงนะ สมควรอย่างยิ่งตี้จะต้องมากราบไหว้พุทธรูป หรือว่าพญานาคนะครับ ซึ่งเป๋นตั๋วพญานาคนี่เป๋นปี๋ตั๋วเปิ้งนะครับ ของคนเกิดปี๋มะโรงนะครับ หรืองูใหญ่นั่นเองนะครับ ถ้าใผจะมาแอ่วแล้วก็เชิญชวนเลย มาวัดถ้ำเง้า วัดถ้ำพระ หนทางก็จากแม่สะเรียงมาก็ประมาณ 6-7 กิโล ประมาณนี้ครับ บ่ไก๋เต้าใดนะครับ ขึ้นหนทางจากแม่สะเรียง เส้นทางตี้จะขึ้นไปแม่ฮ่องสอน เส้นเดียว เส้นเนี้ยติดถนนนะครับ เราจะมีป้ายบอกนะครับว่าเป๋นวัดถ้ำเง้าหรือวัดถ้ำพระ มีหนทางขึ้นไป อยู่บนภูเขาบนดอยนะครับ สวยงามนะครับ ตอนนี้ก่ำลังก่อสร้างหลายจุดหลายแห่งอยู่นะครับ ท่านสามารถมาเยี่ยมชมพื้นที่ตี้สงบ จะมานั่งสมาธิในพระวิหารก็ร่มรื่นดี เย็น อากาศสบายมากนะครับ ก็ต้องขอขอบคุณวันนี้นะครับ ดีเจคำเพชรนะครับ แล้วก็นักข่าวชนานันท์นะครับ น้องปองหรือน้องปอง นักข่าวไทยรัฐประจำจังหวัดแม่ฮ่องสอนนะครับ ประจำภาคเหนือของเฮานะครับ ตี้นำเที่ยวนำแอ่ววัดถ้ำเง้า วัดถ้ำพระในวันนี้นะครับ ก็ขอให้ทั้งสองท่านจงมีความสุขนะครับ แล้วก็มีสิ่งที่ดีๆ เข้ามาในชีวิตตลอดไปนะครับ อย่างตี้ท่านบอกนะเจ้าว่าสำหรับใผตี้เกิดในปี๋มะโรงก็ควรตี้จะต้องมากราบไหว้นะเจ้า สักการะขอพรขอบารมีท่านคุ้มครองปกป้องปกปักฮักษาเฮาเนาะ คุณผู้ชมเจ้า วันนี้ทีมปาแอ่วของเจียงใหม่มหานคร ปามาแอ่วชม กราบไหว้วัดถ้ำพระโบราณเนาะเจ้า ณ วัดแห่งนี้เปิ้นได้สร้างพระอุโบสถเนาะ ตะกี้ปาไปผ่อกอยกั๋นแล้วนะเจ้า ต๋อนนี้เฮามาเตียวชมโดยรอบๆ ของบริเวณวัดถ้ำพระโบราณนะเจ้า หรือว่าวัดถ้ำเง้า ซึ่งเป๋นวัดธรรมยุต งามแต๊งามว่าละเจ้า มองเห็นวิวทิวทัศน์นะเจ้า ของพื้นตี้รอบๆ ได้อย่างสวยสดงดงาม คุณผู้ชมเจ้า เฮากำลังแอ่วกราบไหว้พระตี้วัดถ้ำเง้า หรือว่าถ้ำโบราณนะเจ้า อนุโมทนาสาธุตวยกั๋นนะเจ้า อนุโมทนาสาธุตวยกั๋นนะเจ้า อันนี้ก็จะเป๋นฆ้องแล้วก็ระฆังตี้ตางสถานีเฮาเกยนำมาถวายนะเจ้า พระอาจ๋ารย์เกยบอกข้าเจ้าว่า กู้เจ๊าเปิ้นจะตี๋กลองดังม่องม่อง เสียงระฆังกังวานไปทั่วเลยนะเจ้า หื้อป้อแม่ปี้น้องได้ตื่นขึ้นมาเตรียมตักบาตรนะเจ้า เวลาพระท่านจะลงไปบิณฑบาต ท่านก็จะตี๋ระฆังเตือนก่อนเจ้า เถิงช่วงสุดท้ายของรายก๋านแล้วนะเจ้า วันนี้ปามาแอ่ว ปามากอย ปามาผ่อ ตี้วัดถ้ำเง้า อำเภอแม่สะเรียง จังหวัดแม่ฮ่องสอนนะเจ้า คุณผู้ชมและคุณผู้ฟัง เป๋นจาใดกั๋นพ่อง เปิงอกเปิงใจ๋กั๋นก่อ หรือว่าอยากหื้อตังทีมงานเจียงใหม่มหานคร ทีมปาแอ่ว ปาไปแอ่วตังใด เอิ้นจ๋ากั๋นมานะเจ้า จะเป๋นในเวียงนอกเวียงบนดอย ไก๋ตะใดนะเจ้า ถ้าคุณผู้ชมของเฮาชื่นชอบ อยากจะหื้อเฮาปาไป เอิ้นมาเต๊อะ ทีมงานจะตั้งใจ๋ไปหื้อมาถ่ายภาพงามๆ มานะเจ้า ปาชมวิวทิวทัศน์ ปานำเรื่องราวต่างๆ มาเล่าสู่กั๋นฟังเจ้า เอาละเจ้า มาเถิงช่วงสุดท้ายของรายก๋านในวันนี้นั้นนะเจ้า ข้าเจ้าดีเจคำเพชรและทีมงานเจียงใหม่มหานคร ขอกราบขอบพระคุณ พระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ ท่านใดสนใจ๋นะเจ้า ไปนั่งเฮียงสมาธิได้ตั้งแต่ 8 โมงเมื่อเจ๊า จ๋นเถิง 4 โมงเมื่อแลงเจ้า และขอขอบคุณที่พักสบายก๋ายสบายใจ๋ โรงแรมแม่สะเรียงเวียงงาม เวียงงามเจ้า บริก๋านตลอด 24 ชั่วโมง แอ่วเหนือแอ่วหนาว สำรองจองห้องพักได้ตี้ 053-621-444 นะเจ้า และขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวินเจ้า ของฝากของที่ระลึกนะเจ้า จากสารวิน นึกถึงน้ำผึ้งแท้ 100% จากธรรมชาติ ผ่าน อย. นะเจ้า น้ำผึ้งแท้ตราสารวิน และขอขอบคุณมานาไฟเบอร์นะเจ้า ขี้ปุ๋งแฟบนะเจ้า ดูแลสุขภาพจากภายในสู่ภายนอก ติดต่อสอบถามได้นะเจ้า เรื่องของไฟนา มานาไฟเบอร์เจ้า และวันนี้ขอขอบคุณแสงประเสริฐโภชนา อาหารจีนนะเจ้า บริการโต๊ะจีนนะเจ้า โต๊ะจีนจะเป๋นอาหารไทย อาหารฝรั่ง อาหารสากล ทั่วสารทิศของประเทศไทยนะเจ้า เปิ้นยินดีตี้จะบริการทั่วไทยเลย ท่านใดสนใจ๋เรื่องของโต๊ะจีนสากล เจิญนะเจ้า และวันนี้ขอขอบคุณผ้าพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่นะเจ้า และขอขอบคุณคุณผู้ชมและคุณผู้ฟังตี้ฮักทุกคนทุกท่านเจ้า สำหรับวันนี้ขอส่งคุณผู้ชมและคุณผู้ฟังเข้านอนตะอี้ก่อนนะเจ้า ปะกั๋นแหมใหม่ สำหรับวันนี้สวัสดีเจ้า เป็นปูนที่ได้มา ว่าถ้าจะสร้างเนี่ยมันเคยขึ้น สถานีวิทยุเจียงใหม่มหานคร 107.25 เมกะเฮิรตซ์ ขอแสดงความห่วงใยและเป๋นก๋ำลังใจ๋หื้อทุกท่าน ในช่วงการระบาดของโรคโควิด-19 ในครั้งนี้ เพื่อลดความเสี่ยง ควรสวมหน้ากากอนามัยทุกครั้ง ล้างมือเป๋นประจ๋ำ ขอหื้ออยู่ตี้บ้านหื้อนักตี้สุด ด้วยความปรารถนาดีจากหมู่เฮาจาวเจียงใหม่มหานคร สนับสนุนโดย กาแฟโกแม็กคอฟฟี่ และโรงแรมแม่สะเรียงเวียงงาม โทร 053 621 444 และ 081 595 2883 เราจะฝ่าฟัน